버들이 언니. 버들이가 이렇게 생겼니? 버들이 언니, 작은 버들이 언니. 웅창이다. 버들이는 다 끝나고 홍단이 끝나면 나와요. 그래 앉아 이제. 앉아. 홍단이 나와 이제. 홍대 나오는데 언니 네 옆에 짝꿍을 봐봐라. 아까 그 형님한 돈 10,000원짜리 주면 이게 쓴다겠니? 나 오늘도 요즘 별론데 저한테 주고 싶은데 옆에 짝꿍 눈치 보니라고 못 주고 있네. 아우 세상에. 그치 오빠? 10,000원짜리 주고 싶지? 대가리 끄덕거려봐. 주고 싶지? 그래 내가 오빠가 주면 내가 보니까 고등학교 교사님 같아요. 국사. 고등학교 국사 선생님 같은데 저 형님 보니까 부럽다. 여자 셋이나 버리고 다니는데 마누라 눈치 보여갖고 돈은 못 주겠고 아휴 그래서 주고는 싶은데 그치? 내가 무당 반스 입은 년이 오늘 죽겠다 야. 오늘 죽겠다. 오늘 왜 오빠 너도 쓰고 싶어 이게? 아니요? 근데 요즘 왜 샀어? 얼마나 쓰고 싶으면 세상에 엿을 샀을까? 엿 두 알먹으면 내가 빨딱빨딱 쓰다 했더니 엿을 다 샀잖아. 그치? 언니 어깨 쭉 펴고 살아. 파스 붙이지 말라 했는데 그거 다 민병하네. 내가 붙이지 말라 했는데 그건 붙이면 쓴다고? 어머나 선생님 이렇게 기근육이 감기 걸렸네 또. 내가 그 횡성 한우 축제에서 홍단아 그치? 횡성 한우 축제에서요 거기는 어머님 아버님이 꽉 차. 횡성 한우 축제 가면. 그래서 어떤 아버님이 푹푹푹 졸다가 이게 좋다니까 사갖고 갔어. 파스를 패드 그거 산삼 패드를. 그 이튿날 엄마가 막 달려 소리 질러. 이거 누가 팔았냐고. 제가 엄마 그랬더니 너 이리 와보래. 왜요? 그랬더니 우리 영감이 밤에 거기다 붙여가지고 아침에 오줌을 싸야 되는데 그 띠라고 난리치기 털이 다 빠졌다고. 아이고 여기에 붙이면 안 쓴다고 했어 안 했어? 내가 엿 먹으라고. 엿 먹어 아셨죠? 교장난 데는 효과 없어. 고장난 데는 절대 효과 없어요. 그거는 아셨죠? 이제 조용한 노래 좀 부를게요. 너무 빡세게 혼자서 뭐 생기는 것도 없이 열심히 한 것 같아서 가려고. 더워서 야 불 좀 꺼라 덥단다. 점치랑 야 좀 추운 듯해. 여기 다 기어 들어오는데 덥디야. 앞에 거 하나씩 꺼. 앞에 거 맨 앞에 거 뒤에 거 내비두고 앞에 거 하나씩 꺼버려. 너무 덥대. 아이고 추울까봐 또 우리는 기름 꼬실러 가면서 열심히 떼고 있었지 뭐야. 더워 그치 감독님 꺼버려. 저 뒤에 거 아니야 괜찮아? 괜찮대. 이 짝은 몸 상태가 안 좋아. 그래요. 그러면 요즘 노래 한번 불러볼게요. 우리 송대관 선생님이 돌아가셨잖아요. 그 송대관 선생님 노래 중에 정의송 선생님이 준 노래가 있는데 까먹었어요. 올라와서. 송대관 선생님 노래 중에 정의송 선생님이 준 노래가 있어요. 쳐봐 인터넷에. 있어. 송대관 선생님 노래가 참 많은데 분위기 좋고 느낌 오냐 준비는 되었냐 됐냐 호흡이 좋은 거 이런 노래도 있잖아. 그런 노래 있고 그래요. 네 박자 쿵짝 이것도 있고 차표 한 장 손에 들고 그것도 있고 그죠? 참 수많은 곡이 있어서 많이 태진아 선생님하고 참 콤비가 돼서 참 잘하셨는데 한순간에 또 가셨어요. 그래서 우리 여기 계신 분들이 늘 건강하시라고. 뭐지? 몰라? 아니 뒷돌이 쳐보라고. 정희성 선생님. 거기 정희성 선생님이 어저께 원래는 그래 이거 줘봐. 사랑했던 여자애도 있어요? 이것도 송대관 선생님 노래예요? 줘봐봐요. 도전 선생님 생각하면서 좋은 곳으로 가시라고. 메뉴 꼭 주세요. 사랑했던 여자야 가슴에 사는 여자야 아직도 날 기억하나요. 내 몸을 삼키려
한시도 못 잊은 전 여자 이자 마지막 여자 살아보고 싶던 사람 가져보고 싶던 사람 당신은 내 여자 한 번만이라도 단 한 번만이라도 당신을 보고 싶어요. 잊어버린 여자야 가슴에 묻은 여자야 지금은 어느 날에 빈자리에 쓰러져 가구 속에 쓰러져 나는 혼자 있어요. 당신은 내 세계 한시도 못 잊은 전 여자 이자 마지막 여자 사랑보다 낯선 정이라고 나를 썼지 당신은 내 여자 한 번만이라도 단 한 번만이라도 당신을 보고 싶어요. 당신을 보고 싶어요. 차렷 경례. 미안해서 뭐지 그게 뭐 있는데 어? 그래 사랑해서 미안해. 아우 미안. 그래 또 찾았네. 똑똑 오네 이 정희수 선생님이 참 많은 곡을 줬는데 사랑해서 미안해 사랑해서 미안해 그대를 사랑하고 있어요. 사랑해서 미안해 사랑해서 미안해 나는 그대를 사랑하고 있어요. 좋아해서 미안해 좋아해서 미안해 나는 그대를 좋아하고 있어요. 그대 바라보는 밤하늘에 그대 바라보는 행복해 그대가 아파하게 난 그만 울어버렸어. 너의 슬픔 내 슬픔이야 너의 예쁨 내 예쁨이야 간절하게 기도를 했지 내 사랑 남겨달라고. 사랑해서 미안해 사랑해서 미안해 그대 허락 없이 내 마음을 죽어버렸어. 한개 올려보세요. 아 천단이가 한 거야? 천단 강직이 좋아했어 미안해 좋아했어 미안해 그대 허락 없이 내 마음을 주워버렸어. 사랑했어 미안해 사랑했어 미안해 나는 그대를 사랑하고 있어요. 좋아해서 미안해
마리아 경례. 자 우리